자, 이번에 소개할 가수는 가을과 잘 어울리는 신인입니다. 가을이면 유난히 분위기 있는 발라드 곡들을 많이 찾게 되는데요. 요즘 라디오에서는 내 눈물이 하는 말이라는 노래가 자주 흘러나옵니다. 자, 이 노래의 주인공이 누구인지 안채린 기자가 만나봤습니다. 너를 사랑한단 말 숨쉴 때마다 늘어서 안녕하세요. YTN 스타 시청자 여러분. 올 가을에 데뷔를 하게 된 신인 가수 견우라고 합니다. 반갑습니다. 감미로운 목소리로 가을의 쓸쓸함을 덜어줄 분위기 있는 신인 견우를 만났습니다. 제목처럼 그러니까 저 자신의 눈물이 하는 말이라는 뜻이거든요. 그러니까 죽을 만큼 숨이 멎을 것 같이 사랑하는 사람을 보내면서 그 마음을 표현을 하지 못하고 잡지 못하고 대신 눈물로 대신한다는 그런 가사의 내용과 그 처지진 않고 약간 그루브감이 있는 곡이에요. 고3 때 불현듯 음악의 길로 들어서야겠다고 결심했다는 견우. 대학에 들어오면서 여러 가요제에서 수상을 한 덕분에 가수의 길로 들어설 수 있었다고 하는데요. 이제 막 시작한 연예인으로서의 생활은 아직 마냥 신기하기만 합니다. 저는 아직 실감도 안 나고요. 그냥 가끔 근데 신기할 때는 TV를 틀면 뮤직비디오가 나오는 게 내 노래다. 지나가다가 제 노래가 나온 적이 있어요. 그래갖고 노래 내 노래다. 아직도 근데 저한테도 되게 낯설고요. 저는 기분은 좋아요. 저는 음악이란 인생 안에서 제가 악기로서 노래를 하고 있다고 생각을 하거든요. 그래서 저는 음악 인생을 이제 앞으로 이제 첫 발을 내디딘 이제 첫 앨범을 낸 거긴 한데요. 이번 앨범에도 제가 직접 작사 작곡한 곡을 한 곡을 넣었어요. 근데 아직은 되게 미숙하고 이렇게 완성된 곡 이렇게 그럴싸하지도 않은데요. 그래도 곡을 쓰고 제가 제 노래를 제가 부르고 싶은 제 노래를 쓴다는 거는 굉장히 정말 저한테는 가치 있는 일이라고 생각을 해요. 신인의 풋풋함과 음악인으로서의 진중함이 동시에 느껴지는 견우. 앞으로 보여줄 활약도 만만치 않을 것 같은데요. 조그만 소극장이라도 제 이름을 걸고 공연을 한번 해보고 싶어요. 정말 라이브로 리얼 밴드로 해서 그리고 단기적으로는 지금 아직 못해본 게 너무 많거든요. 라디오 공개방송도 안 가봤고요. 어저께 라디오 첫방 해봤고요. 하면 재밌는 것 같아요. 인터뷰도 굉장히 좋죠. 제 자신한테 이런 얘기를 하면 뭔데 저는 되게 정말 솔직하게 노래를 한다고 생각을 하거든요. 제 감정 그대로 호소력 있게 제가 제 노래를 부르는 거니까 그 모습만 지켜봐 주시고 같이 동화하셨으면 제 노래를 받아들이시지 않을까. 넘쳐나는 신인들의 물결 속에서 이미 빛을 발하기 시작한 견우. 깊어가는 가을밤, 견우의 목소리를 택할 이들이 아무래도 많아질 것 같습니다. 저는 견우라고 하고요. 네, 이번에 내 눈물이 하는 말이라는 곡으로 여러분께 인사를 드리고 있는데요. 앞으로 항상 최선을 다해서 노래하는 모습 보여드릴 테니까 많은 응원 부탁드리겠습니다. 감사합니다. 와이티엔 스타 안채린입니다.